హరే కృష్ణ. హరే కృష్ణ అందరికి. సో యూత్ లెవెల్ 2 భగవద్గీత అవగాహన కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు మనము భగవద్గీత యథాతథంలోని 3వ విభాగంలో అంటే జ్ఞాన యోగాలలోని 3వ అధ్యాయమైనటువంటి అంటే 15వ అధ్యాయం, భగవద్గీతలోని మొత్తంగా 15వ అధ్యాయము. సో ఇక్కడ 3వ విభాగం తీసుకున్నట్లయితే 13 నుంచి 18 వరకు ఉన్నాయి కనుక ఇది జ్ఞాన యోగంలో 3వ అధ్యాయంగా ఉన్నటువంటిది. పురుషోత్తమ యోగమును చూస్తూ ఉన్నాము. ఆ పురుషోత్తమ యోగంలో మొదట 1 నుండి 10 శ్లోకాల వరకు నిన్నటి క్లాసులో మాతాజీ చెప్పడం జరిగింది. సో ఈరోజు మిగిలినటువంటి శ్లోకాల యొక్క భావము, శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము చూద్దాము. హరే కృష్ణ. సో మొదటిగా గురు ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. हे कृष्णा करुणा सिंधो दीन बंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छा कल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने. नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे. हरे कृष्ण. భగవద్గీత అవగాహనము లెవెల్ 2. సో ఈరోజు పురుషోత్తమ యోగము అనేటువంటి అధ్యాయంలో మిగిలినటువంటి శ్లోకాలను చూస్తున్నాము. సో ఈ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు చెప్తారు, వేళ్ళు పైముఖంగా కొమ్మలు కింది ముఖంగా వేద మంత్రాలు ఆకులను కలిగినటువంటి నశింపులేని అశ్వత్థ వృక్షము ఒకటి ఉన్నదని చెప్పబడింది. ఈ వృక్షమును తెలిసినవాడు వేదాలను ఎరిగినవాడు అంటూ మొదలు పెడుతూ ఉన్నారు. సో ఇక్కడ ఈ అశ్వత్థ వృక్షము అనేటువంటిది ఈ భౌతిక జగత్తుతో పోల్చబడినటువంటిది. సో ఇది ఆధ్యాత్మిక జగత్తు యొక్క ప్రతిబింబంగా ఉండేటువంటిదిగా చూడడం జరుగుతుంది. అలాగే ఆ భగవంతుడు చెప్తున్నాడు అర్జునుడితో, ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవరికీ తెలియదు. అది ఎక్కడ ప్రారంభమైందో, ఎక్కడ అంతాన్ని కలిగి ఉందో, ఎక్కడ మధ్య ఉన్నదో అనేటువంటి విషయం కూడా ఎవరు తెలుసుకోలేరు అంటూ ఆయన చెప్తూ ఉన్నారు. సో అలాగే ఇంకా దాన్ని
అవగాహనం చేసుకోవడానికి మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషము వంటి అంశాలను వదిలివేయాలి. అటువంటి వారు మాత్రమే వాస్తవికమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని, ఆ భగవంతుని యొక్క దివ్యధామానికి సూర్యుడు, చంద్రుడు వంటి వారి వెలుతురుతో సంబంధం లేకుండా స్వయం ప్రకాశంగా ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని గురించి చెప్పడం జరిగింది. అలాగే ఈ భౌతిక ప్రపంచంలోనికి వచ్చేటువంటి జీవులన్నీ కూడా ఆ భగవంతుని యొక్క అంశాలుగా చెప్పడం జరిగింది. ఇంకా ఇక ఈ జీవులు ఒక జన్మ నుండి మరొక జన్మకి ఆత్మ అంటే ఒక దేహం నుండి మరొక దేహంలోనికి ప్రయాణించేటప్పుడు ఆ గత జన్మలకు సంబంధించినటువంటి వాసనలను అది మోసుకొని పోతూ ఉంటుంది అని చెప్తుంది. ఎలాగైతే వాయువు వాసనను ఒక చోటు నుండి మరొక చోటికి మోసుకొని పోతుందో అదే మాదిరిగా ఈ ఆత్మ కూడా ఒక దేహం నుండి మరొక దేహానికి వెళ్ళేటప్పుడు ఆ విధంగా తీసుకుని వెళ్తుంది అని చెప్పడం జరిగింది. ఇక నిన్నటి క్లాసులో చివరి శ్లోకంలో జరిగినటువంటి అంశం, జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి 3 గుణముల ప్రభావాలతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు అని చెప్తూ ఉన్నారు. కానీ ఎవరైతే జ్ఞానంలో శిక్షణ పొంది ఉన్నారో, శిక్షణ పొందినటువంటి కళ్ళను కలిగి ఉన్నారో వారు దీనినంతా కూడా చూడగలుగుతారు అని చెప్తారు. అంటే ఇక్కడ జ్ఞాన చక్షుష అనేటువంటి పదం ఈ శ్లోకంలో ముఖ్యమైనటువంటిది. ఎందుకంటే ఇక్కడ ఆ జ్ఞానం లేకుండా ఎవడు ఏ విధంగానూ ప్రస్తుత దేహము వేయునని గాని తదుపరి జన్మ అతడు ఎట్టి దేహంను పొందుతున్నాడో అనేటువంటిది, లేదా ఎందుకోసం ఈ జీవుడు ఒక ప్రత్యేకమైనటువంటి దేహాన్ని అతడు పొందుతూ ఉన్నాడు అనేటువంటి విషయాన్ని అతడు ఎరుగలేరు అని చెప్తూ ఉంటారు. సో కనుక ఆ జ్ఞానాన్ని పొందడానికి ఒక ప్రామాణికమైనటువంటి ఆధ్యాత్మిక గురువు నుండి శ్రవణము చేసి అవగతనం చేసుకోవాలి అని భగవద్గీత మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో కాబట్టి ఈ జ్ఞానాన్ని కలిగి ఉన్నటువంటి వారు మాత్రమే, అంటే జ్ఞానంలో శిక్షణ పొందినటువంటి కళ్ళును కలిగినటువంటి వారు, జ్ఞాన చక్షువులను కలిగినటువంటి వాళ్ళు మాత్రమే ఈ జగత్తులో ఏం జరుగుతుంది, ఏ విధమైనటువంటి మార్పులు జరుగుతున్నాయి అనేటువంటి అంశాన్ని తెలుసుకోగలుగుతాము అని చెప్తున్నారు. సో ఇక ఈరోజు హరే కృష్ణ ఈ అధ్యాయంలోని 11వ శ్లోకం, యతంతో యోగి నచ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతో అప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. సో ఇక్కడ ఆయన చెప్తున్నారు, ఇంతకుముందు చెప్పినట్లుగా జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడుతూ ఉన్నాడో, ప్రకృతి 3 గుణాల ప్రభావాలతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందినటువంటి వాళ్ళు మాత్రమే దీనిని ఎరగగలరు అని చెప్పినటువంటి దానికి ఇంకా చెప్తున్నారు, ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు దీనినంతా కూడా స్పష్టంగా చూడగలరు. కానీ మనసు వృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ఈ ప్రయత్నించినని అంటే వారు ఎంత ప్రయత్నించినా కానీ ఏమి జరుగుతుందో చూడలేరు అంటూ చెప్తూ ఉన్నారు. ఇక్కడ యతంతో యోగి నచ్చైనం, యతంతః అంటే ప్రయత్నించు వారై, యోగినః అంటే యోగులు అనేటువంటి ఇక్కడ. అలాగే ఏనం అంటే దీనిని, పశ్యంతి గాంచుదురు అని చెప్తారు. అంటే ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు మాత్రమే ఈ జీవుడు అంటే ఈ దేహాన్ని వదిలేటప్పుడు ఏం జరుగుతుంది, ఆ తర్వాత తాను చేసినటువంటి కర్మల ద్వారా ఎటువంటి దేహాన్ని తర్వాత పొందుతాడు
అనేటువంటి అంశాలని ఆ యోగులు మాత్రమే, అంటే ఆత్మానుభూతిలో ఉన్నటువంటి యోగులు మాత్రమే దాన్నంతా కూడా చూడగలుగుతారు అని చెప్తున్నారు. సో పశ్యంతి ఆత్మన్య అవస్థితం అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆత్మ అని అంటే ఆత్మయందు అవస్థితం ఉన్నటువంటి వారు, అంటే పశ్యంతి ఇక్కడ అంటే గాంచగలుగుతారు. ఎవరు అంటే ఆత్మానుభూతిలో ఉన్నటువంటి వారు. అలాగే ఇంకా ఇక్కడ చెప్తూ ఉన్నారు, యతంతో అప్య కృతాత్మానో నైనం పశ్యంత చేతసః అంటున్నారు. అంటే యతంత అపి అంటే మళ్ళీ ప్రయత్నించేటువంటి వారు ఎవరు అంటే అకృతాత్మ, అంటే ఆత్మానుభూతి లేనటువంటి వారు. మరి ఆ ఆత్మానుభూతి లేనటువంటి వారు ఎంత ప్రయత్నించినప్పటికీ కూడా దీనిని తెలుసుకోలేరు అని చెప్తున్నారు. సో కాబట్టి ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు మాత్రమే ఈ సృష్టిలో ఈ జనన మరణ చక్రాలు ఏ విధంగా జరుగుతూ ఉన్నాయి అనేటువంటి విషయాన్ని తెలుసుకోగలుగుతారు. కానీ అలా ఆత్మానుభూతి పొందనటువంటి వాడు ఎంత ప్రయత్నం చేసినప్పటికీ కూడా ఈ విషయాలను అతడు అవగాహన చేసుకోలేరు. ఏం జరుగుతుందో అనేటువంటిది తెలుసుకోలేకుండా ఈ భౌతిక జగత్తులో బద్ధజీవుడయ్యి ఈ జనన మరణ చక్రాలలో చిక్కుకొని పోవడం జరుగుతుంది. భవబంధనాలలో చిక్కుకొని పోయి ఈ సంసార సాగరంలో, అంటే సాధారణంగా జరిగేటువంటి ఏముంది, ఒక జీవుడు తాను చేసినటువంటి కర్మలను అనుసరించి ఒక ప్రత్యేకమైనటువంటి దేహాన్ని పొందడం జరుగుతుంది. ఈ సృష్టిలో ఉన్నటువంటి 84 లక్షల జీవజాతులలో ఏదో ఒక దేహాన్ని అతడు పొందుతాడు. ఆ పొందినటువంటి దేహం సాధారణంగా జరిగేటువంటి మార్పులు కొంతకాలం, అంటే ఇక్కడ ఆ దేహం పెరుగుతూ ఉంది. ఇలా ఒక దేహాన్ని మానవ జన్మే పొందామనుకోండి. ఈ విధంగా పెరగడము, కొంతకాలం నిలిచి ఉండడము, ఆ తర్వాత తనకు సంబంధించినటువంటి జీవులను ఉత్పత్తి చేయడము, తర్వాత ఈ దేహం మళ్ళా కృషించిపోయినప్పుడు క్రమక్రమంగా కృషించిపోవడము, చివరికి నశించిపోయినప్పుడు ఈ దేహాన్ని వదిలి ఆత్మ వేరొక దేహాన్ని పొందుతూ ఉంటుంది. ఈ విధంగా జరిగేటువంటి ఈ విషయాలను ఈ ఆత్మానుభూతి పొందలేనటువంటి వాడు ఎవడు కూడా అవగాహన చేసుకోలేరు అని చెప్తూ ఉన్నారు. కాబట్టి ఇక్కడ ఎవరు కూడా, అంటే ఆ ఆత్మానుభూతి లేనటువంటి వారు వాస్తవంగా ఈ విషయాలు ఏం జరుగుతున్నాయి అనేటువంటిది, అంటే ఆత్మ, జగత్తు, శ్రీకృష్ణ భగవానుడు అనేటువంటి అంశాలను వారు ఏమి కూడా అవగాహన చేసుకోలేరు అని చెప్తారు. ఇది ఎట్లా జరుగుతుంది అనేటువంటి విషయాన్ని కూడా వారు అవగాహన చేసుకోలేరు అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, యదాదిత్య గతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఇంకా చెప్తున్నారు ఆయన, ఈ మొత్తం ప్రపంచంలో చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది, చంద్రుని వైభవము మరియు అగ్ని తేజస్సు కూడా నా నుండే వస్తూ ఉన్నాయి అంటున్నాడు. అంటే ఇక్కడ యదాదిత్య గతం తేజో అంటున్నారు. అంటే ఆ యదాదిత్య గతం అంటే ఆ సూర్యుడు యందు ఉన్నటువంటి, ఆదిత్యుడు అంటే సూర్యుడు కదా, ఆ సూర్యుడి యందు ఉండేటువంటి తేజస్ అంతా కూడా ఆ ఆ జగత్, అంటే ఆ ప్రకాశ జగత్ భాసయతే అఖిలం అంటున్నారు. ఆ సమస్తమైనటువంటి అదంతా కూడా వచ్చేటువంటిదంతా కూడా ఆ భగవంతుడి నుండే వస్తూ ఉంది అని చెప్తున్నారు. అంటే ఇక్కడ ఆ ఆ సూర్యుడి నుండి వచ్చేటువంటి తేజస్సు, అలాగే యచ్చంద్రమసి యచ్చాగ్నౌ అంటూ ఉన్నారు. అంటే యచ్చంద్రమసి అంటే చంద్రుడు యందు ఉండేటువంటి ఆ అగ్నౌ అంటే అగ్ని, తేజం అంటే కాంతి, చివరికి విద్ధి మామకం అంటూ ఉన్నారు. అంటే ఇక్కడ మామకం అంటే నా నుండియే, విద్ధి అంటే తెలుసుకొనుము, నా నుండే వస్తూ ఉన్నాయి. అంటే ఆ సూర్యుడి నుండి వెలువడేటువంటి ఆ వెలుతురు ఏదైతే ఉందో, అంటే ఈ చీకటి మొత్తాన్ని కూడా ప్రారదోలేటువంటి ఆ వెలుతురు ఏదైతే ఉందో అది
ఆ భగవంతుడి నుండే వస్తుంది అని చెప్తున్నారు. అలాగే చంద్రుడి యొక్క వైభవం, వెన్నెల ఆహ్లాదకరంగా ఉండేటువంటి కాంతి ఏదైతే ఉందో అది కూడా ఆ భగవంతుడి నుండే, ఆ సూర్య చంద్రులు ఇచ్చేటువంటి వెలుతురు, కాంతి ఇవన్నీ కూడా ఆ భగవంతుడి నుండే వస్తూ ఉన్నాయి అని చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా ఈ సృష్టిలో ఆ భగవంతుడు నుండి ఏమేమి విషయాలు ఎలా జరుగుతూ ఉన్నాయి అనేటువంటి విషయాలను తెలియచేస్తూ ఉన్నారు. ఎందుకంటే ఏది ఏ విధంగా జరుగుతున్నదో ఈ మందబుద్ధులైనటువంటి, ఈ అల్ప జ్ఞానులుగా ఉన్నటువంటి జీవులు తెలుసుకోలేరు అని చెప్తున్నారు. కానీ కృష్ణ భగవానుల వారు ఇక్కడ తెలియజేస్తూ ఉన్నటువంటి అంశాలు ఏంటంటే, మానవులు క్రమక్రమంగా జ్ఞానమునందు స్థితులు అయి ఉన్నట్లయితే ప్రతి ఒక్కరు కూడా సూర్యుడు, చంద్రుడు, అగ్ని, విద్యుత్తులను ఎలా వస్తూ ఉన్నాయో అవన్నీ కూడా, వాటన్నిటిని కూడా అవన్నీ ఆ భగవంతుడి నుండే, దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారి నుండే ఇవ్వబడుతూ ఉన్నాయి. ఆయన యొక్క అనుగ్రహం ద్వారానే ఇవన్నీ వస్తూ ఉన్నాయి అనేటువంటి అంశాన్ని తెలుసుకోగలుగుతాం. ముఖ్యంగా ఇక్కడ ఆ గ్రహ మండలం అంతటినీ కూడా సూర్యుడు ప్రకాశింపజేయుచున్నాడు. మరి అలా ప్రకాశింపజేసేటువంటి ఆ సూర్యుడు వెలుతురు ఆ భగవంతుడి నుండే వస్తూ ఉన్నది అని చెప్తున్నారు. అలాగే ఆ చంద్రుని యొక్క వైభవము, ఆ ఆహ్లాదకరమైనటువంటి కాంతి కూడా ఆ భగవంతుడి నుండే వస్తూ ఉన్నది అనేటువంటి అంశాన్ని ఇక్కడ ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, గామా విశ్య చ భూతాని ధారయామ్య హమోజసా పుష్ణామి సౌషధి సర్వాః సోమో భూత్వా రసాత్మకః. గ్రామ్ అంటే ఇక్కడ గ్రహములు, గ్రామ విశ్యచ అనేటువంటిది అంటే ఆ గ్రహములకు ప్రవేశించి అని. భూతాని అంటే జీవులు, దారయామి అంటే పోషించుచున్నాను అని. ఎవరు దారయా? అహం అంటే ఆయన. ఎవరు? అహం అంటే నేను, అంటే ఆ భగవంతుడు. ఓజస అంటే ఆ భగవంతుని యొక్క శక్తి ద్వారా. అలాగే పుష్ణామి అంటే పోషించడం. నెక్స్ట్ షౌషధి అంటే ఔషధాలు, ఔషధం. అలాగే సర్వాహ అంటే అన్నింటినీ. సోమోహ అంటే చంద్రుడు, ఇక్కడ సోమహ అంటే. భూత్వా అంటే ఆ చంద్రుడు ఆయన అయి ఉన్నాను అని చెప్తున్నారు. రసాత్మక అంటే రసము సమకూర్చేటువంటి. సో అంటే ఇక్కడ ఆయన చెప్తున్నారు, గామా విశ్యచ భూతాని ధారయామ్యహం మోజసా పుష్ణాని ఔషధీ సర్వా సోమో భూత్వా రసాత్మక. ఆయన చెప్తున్నారు ఇక్కడ గామా విశ్వచ అంటే ప్రతి గ్రహంలోనికి ఆయన ప్రవేశిస్తూ ఉన్నారు. ఈ సృష్టిలో వచ్చేటువంటి ఆ గ్రహ మండలాలలో ఉండేటువంటి ప్రతి గ్రహంలోనికి కూడా ఆ భగవంతుడు ప్రవేశిస్తూ ఉన్నాను అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, ఆయన యొక్క శక్తి ద్వారా ఈ గ్రహాలన్నీ కూడా కక్షలో నిలిచి ఉన్నాయి అని చెప్తున్నారు. అలాగే ఆ భగవంతుడై, చంద్రుడై అన్ని ఔషధాలకి జీవరసాన్ని సమకూరుస్తూ ఉన్నాను అని చెప్తున్నారు. సోమో భూత్వా రసాత్మక అంటూ ఉన్నారు అక్కడ. అంటే ఇక్కడ ఆ చంద్రుడునై, ఆయనే చంద్రుడై కావలసినటువంటి ఔషధాలకు కావలసినటువంటి రసము అంతా కూడా సమకూరుస్తూ ఉన్నారు. ఆ చంద్రకాంతి ద్వారా వాటిలో ఉండేటువంటి ఆ రసాత్మకమైనటువంటి పదార్థాలన్నీ కూడా చంద్రకాంతి ద్వారానే ఔషధాలకు కావలసినటువంటి రసం ఏదైతే ఉందో అవన్నీ కూడా సమకూర్చబడుతూ ఉన్నాయని చెప్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, అహం వైశ్వనరో భూత్వా ప్రాణీనాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అహం అంటే నేను. ఇక్కడ వైశ్వానరః అంటే జఠరాగ్ని రూపమున అని అర్థం. ఇక్కడ భూత్వా అయి, మరలా అయి ఉండడం. ప్రాణీనాం అంటే సర్వజీవుల యొక్క దేహమాశ్రిత అంటే ఆ శరీరముల యందు
ప్రాణ అపాన అంటే ప్రాణ అపాన వాయువులతో కూడి అన్నట్టు. పచామ్యన్నం చతుర్విధం అంటున్నారు ఇక్కడ. అంటే పచామి అంటే జీర్ణం అవ్వడం, పచామి అంటే జీర్ణం అవ్వడం, పచ అన్నం అంటే మనం భుజించినటువంటి ఆహార పదార్థం, చతుర్విధం అంటే మనం తీసుకున్నటువంటి ఆహార పదార్థాలు 4 రకాలుగా ఉంటాయి అని చెప్తారు. ఆయన అంటున్నారు ఇక్కడ, నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని అహం వైశ్వనరో భూత్వా అంటూ ఉన్నారు. ప్రాణినాం దేహమాశ్రిత అంటే ఇక్కడ ఆ ఆ భగవంతుడే అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియకు అవసరమైనటువంటి జఠరాగ్ని అవుతూ ఉన్నారు అని చెప్తూ ఉన్నారు. ఆ జీర్ణానికి అవసరమైనటువంటి జఠరాగ్ని ఏదైతే ఉందో ఆ జఠరాగ్ని ఆయన అని చెప్తారు. అంటే ఇక్కడ అది అలాగే ఆ ప్రాణ అపాన వాయువులతో కలిసి ఆ భగవంతుడే 4 రకాలైనటువంటి ఆహార పదార్థాలు, అంటే మనం తీసుకునేటువంటి ఆహార పదార్థాలు 4 రకాలుగా ఉంటాయి అని చెప్తారు. నమిలి తీసుకునేటువంటివి, చీకడం ద్వారా తీసుకునేటువంటివి, తాగడం ద్వారా తీసుకునేటువంటివి, అలాగే కొన్నేమో నాకడం ద్వారా తీసుకునేటువంటి ఆ 4 రకాలైనటువంటి ఆహార పదార్థాలు. సో ఏ ఆహారమైనా మనం ఈ 4 రకాలుగా తీసుకోవడం జరుగుతూ ఉంటుంది అని చెప్తారు. నాకడం ద్వారా, త్రాగడం ద్వారా, చీకడము మరియు నమిలి తీసుకోవడం ద్వారా తీసుకునేటువంటి, ఇలా తీసుకోబడేటువంటి ఈ చతుర్విధంగా 4 విధాలుగా ఉండేటువంటి వాటన్నిటినీ కూడా జీర్ణింపజేసేటువంటి జఠరాగ్ని, జఠర రసము అని చెప్తారు, ఆ జఠర ఆమ్లము HCl అని చెప్తూ ఉన్నారు. సో అది ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా ఇక్కడ చెప్పబడుతూ ఉంటుంది. సో ఇక్కడ మనకి ఆయుర్వేదంలో చెప్పబడుతూ ఉంటుంది, జఠరాగ్ని ద్వారానే అది, అంటే అగ్ని రగిలినప్పుడే మనలో ఆకలి తయారవుతుంది. అగ్ని అంటే అగ్ని రగిలినప్పుడు మనలో ఆకలిగా ఉండదు, అంటే మనం ఆహారం తీసుకునేటువంటి విధంగా ఉండము అని చెప్తారు. కాబట్టి మనం భుజించినటువంటి ఆహారము జీర్ణం అవడానికి ఆ ఉదరమునందు అగ్ని ఉన్నది అని ఆయుర్వేదాల ద్వారా కూడా మనకి తెలిసినటువంటి విషయం. మరి అటువంటి అగ్ని ప్రజ్వరిల్లినప్పుడు మనకి ఆకలి కలగడం జరుగుతూ ఉంటుంది. ఒకవేళ అది సరిగా ప్రజ్వరిల్లలేదని, సరిగా పని చేయలేదనుకోండి, మనకి ఆకలి అవడం తగ్గిపోతూ ఉంటుంటుంది. సో మరి అటువంటి మనం తీసుకునేటువంటి ఈ ఆహార పదార్థాలన్నింటినీ కూడా జీర్ణం చేయించేటువంటి, జీర్ణం అవడానికి ఉపయోగపడేటువంటి ఆ జఠరాగ్ని ఆ భగవంతుడు అని చెప్తున్నారు. అలాగే అవి జీర్ణం కావడానికి మనకి ఉపయోగపడేటువంటి ప్రాణ అపాన వాయువులు ఏవైతే ఉన్నాయో ఆ వాయువులతో కలిసి ఈ ఆహార పదార్థాలన్నింటినీ కూడా, ఉదరంలోనికి చేరినటువంటి ఆహార పదార్థాలన్నింటినీ కూడా ఆ భగవంతుడే జీర్ణం చేస్తూ ఉన్నాను అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, సర్వస్య చాహం హృది సన్నివిష్ణు మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. ఇంకా చెప్తున్నారు, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడునై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపులు కలుగుతాయి. అన్ని వేదాల ద్వారా తెలిసి ఉండాలి, నేనే తెలిసి ఉండాలి అని చెప్తున్నారు. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడను అంటూ ఆయన చెప్తున్నారు. సో ఇక్కడ సర్వస్య అంటే సర్వజీవులు, చ అహం అంటే ఆయనని, అంటే ప్రతి అన్ని జీవుల యొక్క వృద్ధి సన్ని విష్ణు అంటున్నారు ఇక్కడ. అంటే ఆ వృద్ధి సన్ని విష్ణ అంటే ఉన్నటువంటి వాడిని, అన్ని జీవుల యొక్క హృదయంలో ఉన్నటువంటి వాడు ఆయన అని చెప్తూ ఉన్నారు. అలాగే మత్తః అంటే ఆయన నుండే, స్మృతి అంటే ఆ జ్ఞాపక శక్తి, జ్ఞానం అంటే జ్ఞానము, అలాగే అపోహనం చ అంటే మతిమరుపు కూడా, జ్ఞానం అపోహనం చ మతిమరుపు కూడా ఆయన ద్వారానే కలుగుతూ ఉంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, వేదైశ్చ సర్వైరహమేవ వేద్యో అంటూ ఉన్నారు. అంటే ఇక్కడ వేదై అంటే వేదాల చేత,
చ అంటే కూడా, సర్వై హి అంటే అన్ని, అహమేవ నేనే, ఆ వేదాల ద్వారా తెలుసుకోవలసినటువంటి వాడను నేనే, అంటే అన్ని వేదాల ద్వారా తెలుసుకోవలసినటువంటి వాడిని నేనే అని చెప్తున్నారు. వేదాంత కృత్ వేద విదేవ చాహం అంటున్నారు. ఇక్కడ వేదాంత కృత్ అంటే వేదాంతము సమకూర్చినటువంటి వాడను, అంటే ఆ వేదాలను కూర్చినటువంటి వాడు, ఆ వేదాల యొక్క కర్త కూడా ఆయనే అని చెప్తున్నారు. వేదవిత్ అంటే వేదాలను తెలిసినటువంటి వాడు కూడా ఆయనే అని చెప్తున్నారు. అహం అని చెప్తున్నారు. చ అహం అంటున్నారు. చాహం అంటే చ అహం అంటే కూడా ఆ వేదాలను కర్త ఆయనే, ఆ వేదాల ద్వారా తెలుసుకోవలసినటువంటి వాడు ఆయనే, ఆ వేదాలు తెలిసినటువంటి వాడు కూడా ఆ భగవంతుడే అని చెప్తూ ఉన్నారు. సో ఈ విధంగా ఆయన భగవంతుడు ప్రతి జీవుడి యొక్క హృదయాలలో ఆసీనుడై ఉన్నాడు అంటున్నారు. అలాగే ప్రతి జీవుడిలో కలిగేటువంటి ఆ జ్ఞాపక శక్తి, ఆ మేధస్సు ఏదైతే ఉందో అది ఆ భగవంతుడే అంటున్నాడు. జ్ఞానము ఆయనే అంటున్నారు. అలాగే ఒక జన్మ నుండి మరొక జన్మకు, అంటే ఒక దేహం నుండి మరొక దేహానికి ఆత్మ ప్రయాణించేటప్పుడు ఆ గత జన్మలకు సంబంధించినటువంటి విషయాలను మర్చిపోయే విధంగా చేసేటువంటిది కూడా ఆ భగవంతుడే అని చెప్తున్నాడు. ఆ భగవంతుని యొక్క లీలల వలనే మనము మన గత జన్మలకు సంబంధించినటువంటి విషయాలన్నింటినీ కూడా మర్చిపోతూ ఉన్నాము అని చెప్తూ ఉంటారు. ఇంకా చెప్తున్నారు ఆయన, అన్ని వేదాల ద్వారా తెలిసి ఉండవలసినటువంటి వాడు ఆ భగవంతుడు అని, ఆ నిజానికి అన్ని వేదాలయను సృష్టించినటువంటి వాడు ఆ భగవంతుడే, అవన్నీ తెలిసినటువంటి వాడు కూడా ఆ భగవంతుడే అని తెలియచేస్తూ ఉన్నారు. ద్వావిమౌ పురుషౌ లోకే చర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థో అక్షర ఉచ్యతే. ఇంకా ఆయన చెప్తున్నాడు, క్షరుడు అక్షరుడు అనే రెండు తరగతులు జీవులు ఉన్నారు అని చెప్తూ ఉన్నారు. ఇక్కడ ద్వావిమౌ అంటే అంటే రెండు, ద్వావిమౌ అంటే ఇరువురు, పురుషౌ అంటే జీవులు, ఇక్కడ లోకే అంటే లోకమందు, క్షర అక్షర అంటే చాక్షర అంటున్నారు. అంటే క్షర చ మరియు అక్షర, అంటే క్షర అంటే నశ్వరుడు, నశించేటువంటి వాడు, అక్షర అంటే నశింపు లేనటువంటి వాడు, ఏవా అంటే నిశ్చయంగా, చ అంటే మరియు అనేటువంటిది వస్తుంది ప్రతి దగ్గర కూడా. క్షర సర్వాణి భూతాని, క్షర అంటే మరలా నశ్వరము, సర్వాణి అంటే అన్ని, భూతాని అంటే జీవులు, కూటస్థ అంటే ఏకత్వము ఉండు, అక్షర అంటే నశ్వరుడు, ఉచ్యతే అంటే చెప్పబడింది అంటున్నారు. అంటే క్షరుడు అక్షరుడు అనే రెండు తరగతులు జీవులు ఉన్నారు అని, ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు కూడా క్షరుడు కాగా ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతారు అని చెప్తూ ఉన్నారు. ఇక్కడ ద్వావిమౌ పురుషం లోకే అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి, అంటే సాధారణంగా జీవులన్నీ కూడా, ఈ సృష్టించబడేటువంటి జీవులన్నీ కూడా రెండు తరగతులుగా ఉంటాయి అని, అందులో ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి జీవులన్నీ కూడా క్షర సర్వాణి భూతాని అని అంటున్నారు. సో ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి ఈ జీవులందరూ కూడా క్షరులు కాగా, ఎవరైతే ఆ భగవంతుని యొక్క దివ్యధామంలో, ఆ భగవంతుని యొక్క సంగత్వంలో ఉంటారో వారు అక్షరులుగా పిలువబడతారు అని చెప్తున్నారు. అంటే జీవులన్నీ కూడా రెండు రకాలుగా ఉంటూ ఉన్నాయి. ఒకటి నశింపు ఉండేటువంటివి, రెండవది నశింపు లేనటువంటి శాశ్వతంగా ఉండేటువంటి జీవులు. ఆ శాశ్వతమైనటువంటి జీవులు ఎప్పుడూ కూడా భగవంతుని యొక్క దివ్యధామంలో ఉంటుంటారు. కానీ వారిలో కలిగేటువంటి ఆ కోరికలు, ఇంద్రియాలను పొందాలి అనేటువంటి భావనలు ఎప్పుడైతే వారిలో వస్తూ ఉంటాయో, అహం నేనెందుకు పొందవద్దు అనేటువంటి భావనలు వస్తూ ఉంటాయో, వారు అప్పుడు వచ్చేసి మనకి ఎట్లాగైతే ఈ భౌతిక ప్రపంచంలో శిక్షలను, మనం మార్పు కోసం మనకు సరసాలలో ఉన్నాయో, జైళ్ళు ఉన్నాయో, అదే మాదిరిగా ఆ ఆధ్యాత్మిక ప్రపంచంలో ఉండేటువంటి వారు తనలో కలిగి మార్పులు పొందడానికి ఈ భౌతిక ప్రపంచములోనికి పంపి, అక్కడ ఈ భౌతిక ప్రపంచంలో భగవంతుని గురించి తెలుసుకొని తిరిగి మరలా
వారు ఆ దివ్యధామానికి చేరుకోవడం అనేటువంటి ఉద్దేశంతో ఇక్కడికి పంపబడుతూ ఉంటుంటారు. కానీ ఇక్కడికి వచ్చినటువంటి భౌతిక జీవులు మరలా 2 రకాలుగా ఉంటారు. బద్ధ జీవులు మరియు ముక్త జీవులు గాను. ఎందుకంటే వారు ఇక్కడికి వచ్చిన తర్వాత వెంటనే వారి యొక్క భగవంతుని యొక్క కృప ద్వారా వారి యొక్క గతంకు సంబంధించినటువంటి విషయాలను తెలుసుకొని ఆ భగవంతుడిని భక్తియుక్తమైనటువంటి సేవలో నిరంతరము నిమగ్నం అవ్వడం ద్వారా తిరిగి మరలా ఆ భగవద్ధామానికి చేరుకోవడం జరుగుతుంది 1-2 జన్మల తర్వాత. ఇక మిగిలిన వారు బద్ధజీవులు వారెప్పుడు కూడా భగవంతుని గురించి ఆశ్రయించరు. వారు ఎప్పుడు ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ఆ ఇంద్రియాలను సుఖాలను అనుభవించాలి అనేటువంటి భావనలో ఉండి ఈ జనన మరణ చక్రాలలో చిక్కుకొని నిరంతరము ఈ భౌతిక ప్రపంచంలోనికి వస్తూ పోతూ ఉంటుంటారు అని చెప్తుంటారు. ఇంకా చెప్తున్నారు ఆయన, ఉత్తమ పురుషస్త్వన్యః పరమాత్మైత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్య వ్యయ ఈశ్వరః. ఈ ఇద్దరితో పాటు ఇంతకుముందు చెప్పబడినటువంటి ఆ క్షరుడు అక్షరుడు అంటే నశింపు పొందేటువంటి వాడు నశింపు లేనటువంటి వాడు అనేటువంటి ఆ ఇద్దరితో పాటుగా ఈ 3 ప్రపంచాలలోనికి ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశన రహితుడైనటువంటి పరమేశ్వరుడు పరమాత్ముడు అనే సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ ఇద్దరే కాకుండా అంటే నశింపు పొందేటువంటి వాడు అంటే ఈ భౌతిక ప్రపంచంలోనికి వచ్చి ఆ భవబంధనాలలో చిక్కుకొని తాను పొందేటువంటి ఆ విషయాలను గురించి అనేటువంటి భావనలో ఉండి ఆ భవబంధనాలలో అంటే ఇక్కడ ఈ సంసార సాగరంలో చిక్కుకుంటూ పోయి మరలా నశించిపోవడము ఉండేవారు. అలాగే ఇక ఆ భగవంతుని గురించి తెలుసుకొని ఆ భగవంతుని యొక్క సాంగత్వంలో ఆ భగవద్ లోకంలో ఉన్నటువంటి వారు వీరిద్దరితో పాటుగా ఈ 3 ప్రపంచాల ముల్లోకాలలోనికి అంటే 3 అని కాదు ఇక్కడ అంటే మధ్యలోకము ఉన్నతమైనటువంటి లోకాలు తర్వాత అతమ లోకాలు అనేటువంటి ఈ 3 ప్రపంచాలలోనికి ప్రవేశించి వాటిని భరిస్తున్నటువంటి వాడు నాశనరహితుడైనటువంటి వాడు పరమేశ్వరుడు పరమాత్ముడు అనేటువంటి సర్వోత్తముడు అయిన పురుషుడు ఉన్నారు అని చెప్తూ ఉన్నాడు. యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతిత పురుషోత్తమః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, క్షరుడు అక్షరుడు ఇద్దరికి అతీతంగా ఈ విధంగా నశించేటువంటి వాడు నశింపు లేనటువంటి వాడు అనేటువంటి ఆ ఇద్దరు జీవులతో పాటు అతీతంగా దివ్యమైనటువంటి వాడను అంటున్నారు. అంటే ఆ భగవంతుడు ఈ ఇద్దరి కంటే దివ్యమైనటువంటి వాడు మరియు ఉత్తముడు అయినటువంటి కారణంగా ఆ భగవంతుడు ఈ ప్రపంచాలలో మరియు వేదాలలోనూ అతడు పురుషోత్తమునిగా ప్రసిద్ధి చెందాడు అని చెప్తున్నారు. ఆ భగవంతుడు పురుషోత్తముడుగా అంటే ఇక్కడ ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు పరమాత్మ రూపమున వేదముల యందు తెలపబడినట్లుగా ఆయన వివిధ రకాలుగా ఆ దేహమున ఉండడము ఆ పరమాత్మ ఆత్మ మరియు పరమాత్మలుగా ఉండడము అలాగే ఇంకా ఆ అందరి జీవుల హృదయాలలో నిలిచినటువంటి పరమాత్మ అనేటువంటి అంశము. సో ఇవన్నీ కూడా వేదాల ద్వారా తెలియబడినటువంటి అంశం. సో మరి ఆ విధంగా వేదాలలో తెలియబడినటువంటి ఆ భగవంతుడు పూర్ణ పురుషోత్తమునిగా ప్రసిద్ధి చెందాడు అని చెప్తున్నారు. ఈ సృష్టిలో ఉండేటువంటి అన్నిటికీ కూడా మూలాధారము ఆ భగవంతుడే అని చెప్తారు. సో ఆయన ద్వారానే ఈ మహత్తత్వము మహాసమిష్టి విష్ణు రూపంలో మొత్తం రావడము ఆ తర్వాత ఆయన నుండి వివిధ రూపాలుగా వ్యక్తీకరించబడడానికి గర్భోదక సాయి విష్ణువుగాను ఆ తర్వాత ప్రతి జీవులోనూ అంతర్గతంగా ఉండేటువంటి ఆ పరమాత్ముడుగాను క్షీరోదక సాయి విష్ణువుగాను ఆయన వ్యక్తీకరించబడడం జరుగుతూ ఉంటుంది అని చెప్తారు. కాబట్టి
ఆ ఈ అన్నిటికీ కూడా అతీతంగా ఉండేటువంటి, అటు క్షరుడు అక్షరులకు అతీతంగా దివ్యమైనటువంటి వాడు, ఉత్తమముడు అయినటువంటి కారణంగా ఈ భౌతిక ప్రపంచంలోనూ అలాగే వేదాలలోనూ ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు పూర్ణ పురుషోత్తమునిగా ప్రసిద్ధి చెందాడు అని చెప్తారు. సో ఆ భగవంతుడు పురుషోత్తముడు. ఇంకా చెప్తూ ఉన్నారు ఆయన, యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్భజతి మాం సర్వభావేన భారత. ఇంకా ఆయన చెప్తూ ఉన్నారు, సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము తెలిసినటువంటి వాడు అని చెప్తున్నారు. ఓ భరతవంశీయుడా, అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొని ఉంటాడు అంటూ ఆ ఇక ప్రతి జీవుడి యొక్క పరమగమ్యము అయినటువంటి ఆ భగవంతుని ధామాన్ని చేరుకోవడం. మరి అది ఎలా సాధ్యమవుతుందంటే ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడమే. అంటే జీవుల యొక్క ఆ సహజమైనటువంటి సంబంధం ఆ భగవంతునికి సేవ చేయడమే ఇక్కడ ముఖ్యమైనటువంటిది. కాబట్టి ఎవరైతే సందేహం లేకుండా ఆ దేవాది దేవుడిని పురుషోత్తముడిగా ఈ అన్నింటికీ కూడా, ఈ భౌతిక జగత్తులన్నిటికీ కూడా ఉనికికి, వాటన్నిటికి వ్యక్తీకరణకు అన్నిటికీ కూడా మూల ఆధారము ఆ భగవంతుడే అని ఎవరైతే తెలుసుకుంటూ ఉంటారో, అలా తెలుసుకున్నటువంటి వాడు ఆ భగవంతుని యొక్క పూర్తి భక్తియుత సేవలో నెలకొని ఉంటాడు అని చెప్తున్నారు. తద్వారా అతడు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకొని శాశ్వతమైనటువంటి ఆనందాన్ని అక్కడ ఆ భగవంతుని యొక్క దివ్యధామంలో అనుభవిస్తూ ఉంటుంటాడు అని చెప్తారు. సో మరి ఇక్కడ మరి ఇవన్నీ తెలుసుకోవడం, ఆ వేద జ్ఞానము శృతి ఏదైతే ఉందో అది అంతా కూడా శ్రవణం ద్వారా అభ్యసించబడుతూ ఉంటుంది. గురువుల ద్వారా, ఆధ్యాత్మికమైనటువంటి విషయాల బోధన చేసేటువంటి వారి ద్వారా, శ్రవణం చేయడం ద్వారా ఇక్కడ తెలియచేస్తూ ఉంటుంది. సో కాబట్టి ఎవరైతే ఆ భగవంతుణ్ణి పూర్ణ పురుషోత్తముడిగా తెలుసుకుంటారో అతడే మొత్తం సమస్తము ఎరిగినటువంటి వాడు. అలా సమస్తము ఎరిగినటువంటి వాడు నిరంతరము ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నెలకొని ఉంటాడు. తద్వారా జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోగలుగుతాడు. అలాగే చెప్పి ఇక అంటున్నారు, ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆ భగవంతుడు ఈ విధంగా చెప్తున్నారు, ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘా ఏతద్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యచ్చ భారత. ఇతి అంటే ఇక్కడ ఈ విధంగా, గుహ్యతమం అంటే రహస్యమైనటువంటిది, మిక్కిలి రహస్యమైనటువంటిది. గుహ్యం అంటే రహస్యం, గుహ్యతమం మిక్కిలి రహస్యమైనటువంటి, శాస్త్రం అంటే శాస్త్రము, ఇదముక్తం అంటే అది తెలుపబడినది, మయా నగా అంటున్నారు ఇక్కడ. మయా అంటే నా చేత, అనగా అంటే పాపరహితుడా, ఓ పాపరహితమైనటువంటి అర్జున, వేద శాస్త్రాలలో చాలా రహస్యమైనటువంటి భాగము, ఇతి గుహ్యతమం శాస్త్రం అంటున్నారు. ఇదముక్తం మయానఘ, మయానఘ అంటే మయా అంటే నా చేత, అనగా అంటే పాపరహితుడా, ఓ పాపరహితుడమైనటువంటి అర్జున, వేద శాస్త్రాలలో చాలా రహస్యమైనటువంటి భాగం నేను ఇప్పుడు ఏదైతే నీకు తెలియచేశానో అర్జున, అది చాలా రహస్యమైనటువంటి భాగం అయ్యా అని చెప్తూ ఉన్నారు. ఆ అటువంటి రహస్యమైనటువంటి భాగము ఇప్పుడు ఆ భగవంతుడి ద్వారా అర్జునుడికి వెల్లడైంది. అందుకే ఆయన అంటున్నాడు, ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది, దీన్ని అర్థం చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడవుతాడు. ఏతద్ బుద్ధ్వా బుద్ధిమాన్ అంటూ ఉన్నారు. ఎవడైతే దీన్ని అర్థం చేసుకుంటాడో వాడు బుద్ధిమంతుడవుతాడు. మరియు స్యాత్ కృతకృత్యచ్చ భారత అంటూ ఉన్నారు. సో అటువంటి వారి యొక్క ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను పొందుతాయి అర్జునుడు ఉన్నారు. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
సో ఈ విధంగా పురుషోత్తమ యోగము అనేటువంటి అధ్యాయము